జగన్నాథ్ అభిమానుల ఎదురుచూపులు ఎట్టకేలకు ఫలించాయి. హలో గురు ప్రేమ కోసమే తర్వాత రామ్ నటించే సినిమా ఏమై ఉంటుందా అన్న సస్పెన్స్ కు తెరపడింది. ఈ ఇద్దరి కాంబినేషన్ లో తెరకెక్కే సినిమాకు డిఫరెంట్ టైటిల్ పెట్టారు. పూరి జగన్నాథ్ సినిమా టైటిల్ అంటే లోఫర్, ఈడియట్ మాదిరి ఏదో ఒక తిట్టు ఉంటుంది అనుకోవడం సహజం. ఈ ఊహలకు భిన్నంగా వైవిధ్యమైన టైటిల్ సెలెక్ట్ చేసుకున్నాడు పూరి. రామ్ తో తీయబోయే సినిమాకు ఇస్మార్ట్ శంకర్ అన్న టైటిల్ పెట్టారు. స్మార్ట్ ఫోన్స్ ను పల్లెటూరులో ఇస్మార్ట్ అని పిలుస్తారు. ఇప్పుడు ఇదే పూరి సినిమా టైటిల్ అయింది. 8 నెలలుగా ఖాళీగా ఉన్న కసిని పూరి జగన్నాథ్ తీర్చేసుకుంటున్నాడు. కొత్త సినిమా అనౌన్స్ చేయడం ఆలస్యం. షూటింగ్ మొదలు కాకుండానే టైటిల్ ప్రకటించేశాడు. మరి ఎప్పుడు ఫోటోషూట్ నిర్వహించాడో కానీ మోషన్ పిక్చర్ కూడా విడుదల చేసేసి తన స్పీడ్ ని మరోసారి గుర్తు చేశాడు పూరి. ఇస్మార్ట్ శంకర్ టైటిల్ కు తగ్గట్టే డబుల్ సిమ్ కార్డ్ అన్న క్యాప్షన్ పెట్టాడు పూరి. సినిమాను పూరి తన సొంత బ్యానర్ లో చార్మితో కలిసి నిర్మిస్తున్నాడు. త్వరలో సెట్స్ పైకి వెళ్లనున్న ఇస్మార్ట్ శంకర్ సమ్మర్ రిలీజ్ కు ప్లాన్ చేస్తున్నారు.